މާތް ޔަމްލިޚާޔާ އެކުވެރިންގެ ނަންތަކާއެކު. ނޫން ދަރިފުޅާ. އެމީހުން ބުނާ ގޮތުގަ ފިލީ ތިން މީހުން. އެކަމަކު އަހަރެން މިބުނަނީ އެއީ ފަސް މީހުންނޭ. އެހިލާގަ ކަލޭ ކާފު އެފްރިކާނަސްއާ ދީމާސް މުޝްރިފް ލޯކަސްގެ ނަން ކަނޑާނެގީ އަހަރެންގެ ޚަންޖަރުގެ ތުނޑުން. މީ ކޮން ކަމެއް؟ ސާހިބާ. ކަންބޮޑު ނުވޭ ސާހިބާ. އެމީހުން ދުވަސްވެ މުސްކުޅިވެފަވާ މީހަކު ހައްޔަރު ކުރީ. އުމުރުން 100 އަހަރު ނޫނީ އެއަށްވުރެ ގިނަ ވެދާނެ. އޭނާ ވަނީ ވަލަކުން ބަނދެފަ. އެމީހުން އޭނާ އަނިޔާ ކުރޭ. މިހާރު އޭނާ ދަމާފަ އެގެންދަނީ ޝަރީއަތަށް. ޝަރީއަތަށޭ؟ މީހުންތައް އޭނާ ވަށާލާގެން ހަޅޭއްލަވާ ހޯބޯލަވަނީ. އެމީހާ ކުރި ކުށަކީ ކޮބާ؟ ބުނެވޭ ގޮތުގަ ބަރްކޮޚްބާއަކީ ޔަހޫދީންގެ ޒަޢީމެއް. 3 އަހަރު އޭނާ އޫރުޝަލީމްގަ ބާރުވެރިކަމުގަ އުޅުނު. އެންމެ ފަހުން މިމީހުންގެ އަތްދަށުވި. އޭނާޔަށް ވަރަށް އަނިޔާ އެބަ ކުރޭ. އެކަމާ ހެދިތަ އޭނާ އެ ޝަރީއަތަށް ގެންދެވެނީ؟ ކޮބާތަ އޭނާ ކުޅުނު ރޯލަކީ؟ ބުނެވޭ ގޮތުގަ މި ބަރްކޮޚްބާޔަކީ އެމީހާގެ ދަރިއެއް. އެމީހާ އުޅުނީ ނަބީކަމަށް ދަޢުވާކުރާ ހެދުން އަޅާގެން. އޭނައަށް ކިޔަނީ ކޮން ނަމެއް؟ ނަމަކީ ބިންޔާމީން. ބިންޔާމީން؟ އެހެންވިއްޔާ އެއީ ޖިދްޢޫން ބުނި އާޚާބު. ކަމަކަށް ތައްޔާރުވާތަން ފެނޭ. މާދަމާ ކުޅިވަރުގެ ދަނޑު ހުޅުވެނީތަ؟ ނޫން. އަޅުގަނޑުމެން މި ތައްޔާރުވަނީ އެމްޕެރާ ހަޑްރިއަން ވަޑައިގަންނަވާތީ. އެ ވަޑައިގަންނަވަނީ ތަންތަން ބެއްލެވުމުގެ ބުރެއްގަ. މި ބުރުގަ އަޅުގަނޑުމެން ރަށަށް ވެސް ވަޑައިގަންނަވާނެ. ކަލޭ މިތާނގަ ކީއްކުރަން ތި ހުންނަނީ؟ ތިއީ ކާކު؟ މާފުކުރައްވާ، އިއްޒަތްތެރި ރޯމަން ސާހިބާ. އަޅުގަނޑު މިހުރީ މަނިކުފާނުގެ ޚިދުމަތުގަ. އެނގިފައިވާ ގޮތުގަ ދަނޑުގެ އަޑީގެ މަގުތަކު ތެރެއިން މަގެއްގަ ތަހުގީގެއް އެބަ ހިނގާ. މުސްކުޅި މީހަކާއެކު. ނަމަކީ ޖިދްޢޫން ބުނި އާޚާބު. އެއީ ވަރަށް ނުރައްކާތެރި މީހެއް، ޖަރީމާތައް ހިންގާ މީހެއް. އެހެންވެ އަހަރެން އޭނާއާ ބައްދަލުކޮށް ވާހަކަ ދައްކާލާ ހިތްވީ. އޭނާގެ ނުރައްކާތެރިކަން ދެނެގަތުމަށްޓަކާ. އަހަރެންގެ މިއަދުން ތަހުގީގު ކުރައްވާ ބޭފުޅުން ދަންނަވާ، ހުއްދަ ލިބޭތޯ ބަލާދީބަލަ. މަނިކުފާނުގެ ބަސްފުޅު އެބޭފުޅުންނާ ހަމައަށް ގެންގޮސްދޭނަން ހަމަ ވަގުތުން. ކިލީކިޔާ، ކަލެޔާ ބިރްނީސާ މި ޝޯ ބެލުމުން މަޙްރޫމް ކުރާކަށް އަހަރެން ބޭނުމެއް ނޫން. އަހަރެން ވަނީ ހެޔޮ ހާލުގަކަން އެނގޭނު. އެތަނަށް ދޭ ކުޑަދަރިފުޅަށްޓަކާ. މަރްދޫނުސް، ކަލޭގެ ބޭބެއާ އެއްގޮތަކަށްވެސް ވަކި ނުވާތި. ބިރްނީސް، ހިނގާ ދާން. އިއްޒަތްތެރި ސާހިބާ، ސާހިބާ ހުއްދަ ދެއްވާ ވަޑައިގަންނަވާ. އަހަރެން މަތިން ހަނދާން އެބަހުރިތަ؟ ތީ ކާކު؟ ކޮރު އަޅުމީހާ އެޕެކްޓޭޓަސް މަތިން ހަނދާން އެބަހުރިތަ؟ އެޕެކްޓޭޓަސް؟ މަށާ ދުރުކުރައްވާށި. ބުނެވޭ ގޮތުގަ މީގެ އެތައް އަހަރެއް ކުރިން އޭނާ މަރުވެއްޖެ. އާ. އޭނާ މަރުވީ މިތާ އެފްސަސްގަ. އަހަރެން އޭނާ އަހަރެން ކާފައިން ގަބުރުސްތާނުގަ ވަޅުލާފި. އޭނާ އެންމެ ފަހުން ދުށް ވަގުތެއް ހަނދާން އެބަހުރިތަ؟ ހަނދާނެއް ނެތް. އަހަރެން ކަލެއަށް އެކަން ހަނދާން ކުރަން އެހީވެދޭނަން. އެއީ ކަލޭ ގޭގަ އިންއިރު، މީހުން ވަރަށް ދިގު ސަފުތަކެއްގަ ކަލޭ ގާތަށް ބަރަކާތް ހޯދުމަށް އައި ދުވަހެއް. އެވަގުތު އެޕެކްޓޭޓަސް ކަލޭ ގާތަށް ދިޔަ. އޭނާގެ ފަހަތުގަ ކަލޭމެން ދެމީހުންގެ ވާހަކަ އަހަން ހުރި ޒުވާނަކީ މީ. ޖިދުޢޫން ބުނި އަޚާބް. ކަލޭތަ؟ ކަލެއަށް އަހަރެން އެނގިއްޖެ ދޯ؟ އެޕެކްޓޭޓަސް؟ އެއްކަލަ ކޮރު ކަލޭގެ؟ ކަލޭ ތި ދާތާކަށް ދޭ. އެހެން ނޫނީ އެމީހުން ލައްވާ ކަލޭ ނައްތާލަފާނަން. މިތަނުން އަހަރެމެންނަކަށް ސަލާމަތަކުން ނުނުކުމެވޭނެ. ކަލެއަކީ ކަލޭ ބިރުގަންނަ މީހުންގެ ދުވަސް އަވަހަށް ދުއްވާލާ މީހެއް. އަހަންނަށް ފެންނަ ގޮތުގަ ކަލޭ ތިޔަ އުޅެނީ މީހުން މަގުފުރައްދާ އާ ވިޔަފާރިއަކާގެން. އަހަރެމެންނަށް ސަލާމަތްކަން ދީގެން ކަލޭގެ އަމިއްލަ ނަފްސު ސަލާމަތް ކުރޭ. އަޅު ކަލޭގެ އަދިވެސް ތި އުޅެނީ މަށަށް ބިރު ދައްކަންތަ؟ މިހާރު ތިހިރީ އަހަރެންގެ އަތްދަށުވެފަ. ކިހިނެއްތަ މިވަނީ؟ އަހަންނަކަށް ނުވިސްނޭ. އަހަރެންގެ ފަހަތުގަ މިހިރަ ޒުވާނަކީ ބިރުނީސް ބުނި ޔަމްލީޚާ. އޭނާގެ މަންމަޔަކީ ކިލީކިޔާ. އެއީ ރޯމްގެ ގަނޑުވަރު ތެރޭގެ އަންހެން ބޭކަނބަލުންގެ ތެރެއިން ސާހިބާއެއް. މި ބުނި އެއްޗެއް އިވިއްޖެތަ؟ މި ޒުވާނާގެ މަންމަޔަކީ ހަޑްރިއަންއާ ސީދާ ވާހަކަ ދައްކަވާ ބޭފުޅެއް. އޭނާޔަކީ ރޯމްގެ އިއްޒަތްތެރިއެއް. ކަލެއަށް އެނގޭނެ ފަދައިން ހަޑްރިއަންއަކީ ރަހުމްކުޑަ އަނިޔާވެރިއެއް. ކަލޭގެ އަމިއްލަ ނަފްސަށް ނަރަކައިގެ ދޮރުތައް ނުހުޅުވާ. ލޯބިވާ މީހުންނޭ، ކަލޭމެން އޭނާ ދޫކޮށްލާ. ކަލޭމެން އެންމެން މަރާނެ ޒަމާނެއް އަންނާނެ. އެއީ ﷲ އަށް ޤުރުބާން ކުރެވޭ ޚިދުމަތެއް ކަމުގަ ދެކޭނެ. ހާ. މިހާރު އަހަރެން ހަނދާން ވެއްޖެ. އެދުވަހު އަހަރެން ކަލެޔާމެދު ކަންތައް ކުރި ރަނގަޅުގޮތް ހަނދާން ހުރި ކަމަށް ހީކުރަން. އެދުވަހު އެމީހުންގެ ކިބައިން ކަލެޔާ ކަލޭގެ އެކުވެރިން ސަލާމަތްކޮށްދިނިން. އެދުވަހު އަހަރެންގެ އެންމެ އިޝާރާތަކުން ކަލޭމެން ހަލާކުވެގެން ދިޔަސް. އާ، އާ. އަހަރެން އެކަން ހަނދާންކޮށް އެކަމަށް ޝުކުރު ކުރަން. ކަލޭގެ މުސީބާތުން ސަލާމަތްވޭތޯ ކުރެވެން އޮތް ކަމެއް ކޮށްދޭނަން. އަހަރެންގެ ފަރާތުން ބޭނުމީ ކޮން ކަމެއް؟ ޖިދުޢޫން، ކަލޭގެ މާޒީއާ ބެހޭ ބައެއް ވާހަކަތައް އެޕެކްޓޭޓަސް އަހަންނަށް ކިޔާދިން. އަހަރެންގެ ބައްޕަ ފިލުމުގެ ކުރިން ކަލެޔާ ބައްޕަޔާ ބައްދަލުވެފަ ވެދާނެ. ކަލޭގެ ބައްޕަޔާ ބައްދަލުވިއްޔޭ؟ ކަލޭ ބައްޕަޔަކީ ކާކު؟ ޔަމްލީޚާ، މިރަށުގެ ރަސްގެފާނު ފިސްތުސްގެ ވަޒީރު. ފިސްތުސްއަކީ އޭރު މިރަށުގެ ވެރިކަމުގަ ހުންނެވި ރަސްގެފާނު. މިކަން ހިނގާފަވަނީ ކަލޭގެ ޒުވާން ދުވަސްކޮޅު. ކަލޭގެ ބައްޕަ އަހަރެން ދުވަހަކުވެސް ނުދެކެން. އެކަމަކު އޭނާ ފިލިފަހުން އޭނާގެ ހަބަރުތައް ހޯދަން އުޅުނީ. ފަހަރެއްގަ ކަލެއަށް އަހަރެން އަތުން ލިޔެފައިވާ ލިޔުންތަކެއް ފެނުން އެކަށީގެންވޭ. އޭގަ އަހަންނާ އެއްދުވަސްވަރެއްގަ އުޅުނު މަޝްހޫރު މީހުންގެ ވާހަކަތައް ލިޔެފަ ވާނެ. އަހަންނާ ބައްދަލުކުރަން ތިއުޅެނީ އެހެންވެތަ؟ އާ، އާ. ކަލޭ ބައްޕަގެ އެދުރުބެޔާ އަހަންނާ ބައްދަލުވި. އޭނަޔާ އޭނާގެ އެކުވެރިން ހޮހޮޅައަށް ގެންދިޔައީ އޭނާ. އޭނާގެ ނަމަކީ އާމޫސް. އެއީ އީސާގެފާނު ދެކެފައިވާ މީހެއް. ބަސްފުޅުތައް އަހާފައިވާ މީހެއް. އެމީހުންގެ ފަސްފަހަތުން އަހަރެން ދިޔައިން. އެއީ އަހަރެން މީހަކަށްފަހު މީހެއް ނައްތާލުމަށްޓަކާ. އީސާގެފާނުގެ ވާހަކަ ދައްކާނެ ހެކިވެރިޔަކު ދުނިޔޭގަ ނުބަހައްޓަން ވެގެން. އަދި އެމީހުންގެ އަތްމަތިން ފެންނަ ކަރާމާތްތައް މީހުންނަށް އެނގުނަ ނުދިނުމަށްޓަކާ. އަހަރެން އޭނާ ދަންނަ، އޭނާގެ ސިފަތައް އެނގޭ، އަދި އޭނާގެ ހަބަރުތައް އެއްކުރިން. އެކަމަކު އޭނާއަކަށް އަހަންނެއް ނޭނގޭ. އަހަރެން އޭނާއާ ބައްދަލުކުރީ އަރަބި ސާހިބެއްގެ ފޭލިގެއިން. އޭނާ އަހަރެމެންގެ ރަށަށް ވަޑައިގަންނަވަނީ ގައުމުގެ ވިޔަފާރިއާގެން. އާމޫސަކީ އޭނާ ފިލައިގެން އުޅޭ ތަނުން މީހުނާ ބައްދަލުކުރަން ބޭރަށް ނުކުންނަ މީހެއް ނޫން. ނަމަވެސް، މި އަރަބި ވިޔަފާރިވެރިޔާގެ އަރިހަށް އޭނާ އައި. އާމޫސް އޭނާއާ ބައްދަލުކުރަން އައީ ވަރަށް ޝައުގުވެރިކަމާއެކު. މިކަމުގެ ސިއްރު އަހަންނަށް އެނގުނީ ވަގުތު ފާއިތުވި ފަހުން. އެއީ އަރަބި ކަރައިން ނަބީކަން ޚަތިމް ކުރައްވާނެ ކަމަށް ބުނެވޭ، ނަބީ ކަލޭގެފާނު ފާޅުކުރައްވާނީ މި އަރަބި ޝޭހުގެ މައިކަށިން ކަމަށް ވާތީ. އެދުވަހު އަހަންނަށް އާމޫސާ ބައްދަލުވި. އެދުވަހު އޭނަޔާ އޭނާއަށް ތަބާވެގެން އުޅޭ ޒުވާނާގެ ދުވަސް ދުއްވާ ނުލެވުނީ ހަމަ ކިރިޔާ. އެއީ ބަކަރި ހުއިހައްޕާ މިއްސާތުތަ؟ އާ. އެދެމީހުން އަހަރެން އަތްދަށު ނުވީ ހަމަ ކިރިޔާ. އަހަރެން އުޅުނީ އެދެމީހުން ހިފާ ރޯމަން ސިފައިންނާ ހަވާލުކުރަން. އެކަމަކު އެދެމީހުން ސަލާމަތްވި. މި ވާހަކާގެ ތެދުކަން ވަރަށް ބޮޑު. ކަލޭގެ ބައްޕަ ހުރިހާ ވާހަކައެއް ލިޔެފާ އޮތްވަނީ އަމާނާތްތެރިކަމާއެކު. އެކަމަކު، އާދަމްގެފާނުގެ މައިކަށިފުޅުން ކާފަރު ދަރިން އުފަންވި. އަދި ނޫޙުގެފާނުގެ މައިކަށިފުޅުން ކާފިރު ދަރިން އުފަންވި. އަދި އިބްރާހީމްގެފާނާއި އިސްރާއީލްގެފާނުގެ މައިކަށިފުޅުން ކަލޭފަދަ މީހުން އުފަންވި. އަނިޔާވެރިންނަށް ﷲ ގެ އަހުދު ލިބިގެން ނުވޭ. އެހެންވިއްޔާ ކަލެއަކީ އޭގެ މީހެއް. އަހަންނަކީ މަސީޙް ޢީސާ އިބްނި މަރްޔަމަށް ތަބާވާ މީހެއް. ތިޔައީ ނުރައްކާތެރި މީހެއް. އަހަރެމެން ދެމީހުން ދެބަސް ވިޔަސް، ކަލޭ ދޮގު ނުހަދާހެން ހީވޭ. ވީމާ ކަލެއަށް ޝަފާޢަތްތެރިވުމަކީ އަހަރެންގެ ޙައްޤެއް. ގާޒީގެ އަރިހުގަ އެކަމާ މަގެއް ފެނޭތޯ އަހަރެން ބަލާނަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ބައެއްމީހުން އެއީ ތިންމީހުންނޭ ބުނާނެ. ހަތަރުވަނަޔަކީ އެމީހުންގެ ކުއްތާއެއް. އަދި އަނެއްބަޔަކު އެއީ ފަސްމީހުންނޭ ބުނާނެ. ހަވަނަޔަކީ އެމީހުންގެ ކުއްތާއެއް. މިއީ ހެއްކެއްނެތި ލަފާއަކަށް ބުނާ އެއްޗެކޭ. އަދި އަނެއްބަޔަކު އެއީ ހަތްމީހުންނޭ ބުނާނެ. އަށްވަނަޔަކީ އެމީހުންގެ ކުއްތާއެއް. އެބައިމީހުންނަށް ވިދާޅުވާށޭ، އެމީހުންގެ އަދަދު މޮޅަށް ދެނެވޮޑިގެންނަވަނީ ތިމަންކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ. އެބައިމީހުންގެ ޙަޤީޤަތް މަދުބަޔަކަށް މެނުވީ ނޭނގޭ. މި މައްސަލާގަ ދެބަސްވާ މީހުންނާ ދެކޮޅަށް މަޑުމައިތިރިކަމާއެކުގަ މެނުވީ ޖަދަލު ނުކުރައްވާށޭ، އަދި އެމީހުންނާ ބެހޭ ގޮތުން އެކަކާވެސް ސުވާލު